Yo, what's up, everybody? Hope you guys are having a wonderful, wonderful, wonderful day. First off, let me just start off with 6 year anniversary. 6 years, 6 years. I've only been here for a few of those years, but they have been some of the funnest, most delightful couple of last years ever since I came across AT's. One wonderful, wonderful afternoon. Thank you, Peter, for sending me those performance videos. And so, yeah, super excited. We're going to be checking out AT's video. I think it's Who Will Be King. So yeah, I'm super excited. If you guys haven't watched this for yourself, go watch it for yourself. Go love it for yourself. Go enjoy it for yourself. And then come back and watch it with me. All right, let's go to jump right into it because I'm so ready for some craziness. Oh. 둘의 궁합은 역같은 궁합을 만나면 돈 까먹기 쉽다. 6-year anniversary special episode. 1024, man. 와, 여긴가 본데? 여긴가. 예약 제대로 한 거 맞아? 아, 네, 예약했는데. 너 뭐 예약했잖아. 기운이 다른데? 여기 뭐지? 안녕하세요. 안녕하세요. 어제 인스타 DM으로 예약 주신 분 맞아요? 네. 네, 맞나요? 역시 MG. Wait, okay. It threw me off a little bit because I was like, I counted and then I heard, I swear I heard our boy's voice and I was like, wait a minute. And then I was like, wait, why does that guy sitting down in the chair kind of like look like, ooh, Ooyoung, and I was like, and then, yeah, okay, long story, yeah, so that's what it was. Let me move this up just so that it... 시기네요. 아, 네, 맞아요, 맞아요, 맞아요. 아, 저 패메 보냈는데. 패메 옛날이야. 아, 옛날이야? 패메 옛날이야. 네, 인스타DM은 예약해주신 분들이니까 공지사항 미리 다 읽어보셨죠? 한번 더 얘기해주시면 안 돼요? 네, 어제 공지사항에 어제 랜겜을 많이 져가지고 많이 예민하시거든요. 역시 MG랑 게임도 열심히 하시는 분. 아, 게임을 각들였구나. 오늘 좀 예민하십니다. 아, 네. 네, 일단 여기 앉으시고 불러오겠습니다. 네, 도사님. 게임 도사 아니야? 네, 어제 인스타 DM으로 보면 될 것 같은데 저거를 그 여섯 분 오셨는데 야 love the hair, love it. I just love how 어제 랭게 많이 진 얼굴이긴 하네요. 관상이 브론즈인데 거기 너 저요? 그리고 너 예 뭐 하나 보다 마지지 어떻게 하셨어요? 오 여기 저기 지방 출신이 하나 둘셋어 맞지? 어떻게 알았지? 아 근데 진짜 다 맞추신다. 그럼 나무위키 나와 있잖아요. 다 맞추신다. 그럼 나무위키 나와 있잖아요. 아무튼 안 보자. 야 sign me up for. 영업 기밀이라고 얘기하지. 그래서 trade secrets. 어 저희 내년에 성공하실 수 있을까요? Next year we'll be successful. 야. 내년에 성공할 수 있을까요? 너 빼고 다 잘 돼. 야. 야. No. 요즘에 또 보는 이 나오는 도구가 있는데 한번 보여봐줄까? Okay. New item. 해주세요. 강도사 그거 가지고 와. 소포시어 아니면 아 그거요? 게임 얘기 그만해. 갖고 왔습니다. I love how like I love how just like so focused and it's like how they're like so paying so much attention to see what the item is. Yeah. 하나 둘 셋. 뭐야? 케이크야? 와. 약간 돌려 돌려 돌림판. 오케이. 요즘 MG들이 나오는 이 점 보는 건데. 와. 아. 대박밖에 없는데? 아니 아니 아니. 아 그게 나중에 평범이에요? 어. 자 일단 내가 AT즈 운세를 한번 봐줄게. AT즈 운세? 평범이에요? 자 일단 내가 AT즈 운세를 한번 봐줄게. AT즈 운세? 오슛. 너무 감사하네. 사고 수준이 꿀잼인 거지. 꿀잼. Oh gosh. 오, 와. We need to see what the you know. We need a top down view. 하지만 저기 안에 정말
선생님께서 네, 오늘 저희를 위해서 진짜 유명하시죠? 오~ 오~ 우리 다 같이 한번 예의를 갖춰서 들어갔다 경민이 있는 거 아니야? 우리 다 같이 한번 예의를 갖춰서 들어갔다 경민이 있는 거 아니야? 진짜 유명하신 분이네. 아 진짜? 가보자. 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 자 여기 내가 읽어볼게. 성심당 빵집이네. 안녕하세요. 저희 에이티즈가 이제 곧 6주년이거든요. Damn, 6 years, man. 6 years. 6 years. Crazy. I still think about it too. I always sit here and I just be like, man, if only I would have, you know, all this sooner. The last, yeah. 네. 6주년을 맞아서 저희가 좀 앞으로 좀 어떨지 그쪽으로 okay. 한번 여쭤보고 싶어서 오늘 그 멤버들 사주랑 관상 얼굴을 보고 네. 멤버들의 어떤 궁합은 어떤지 아, 네. 서로 잘 통하는 것인지 okay. 이런 것들을 전체적으로 좀 말씀드리도록 하겠습니다. 아, 김홍중님 거부터 보려고 하는데요. 특징적인 게 이 사주는 누구 말도 안 듣게 태어났거든요. 자기가 하고 싶은 것은 어떻게든 하고 하고 싶은 것은 yeah. Wait. Hold on. I gotta see that again. 자기가 하고 싶은 것은 어떻게든 하고 하고 싶은 것은 okay. 어떻게든 안 한. Yeah. Damn. Okay. 좀 무서워. 약간 잘게 yeah. 먹혀지는 느낌이라서 지금 어떻게 해야 되지? Oh, no. 굉장히 강하다 보니까 사실 남 밑에 있기가 어렵다. 그래서 캡틴이거든요. 본인의 어떤 리더십이 강하기 때문에 뭔가 끌고 갈 수 있는 힘은 있는데 소통을 하는 힘이 조금 부족함이 있고 욱하는 분노를 많이 느껴요. Yeah. I'm sorry. It's everyone's reactions. Everyone's reactions like yo, I've seen some things where you know Captain is, you know, gotten very like you know that look. Y'all know the look, right? We know the look, right? When our parents gave us that look, we were like, ooh, I'm in a little bit of trouble here, you know. 이거 좀 무서운데 이거? 그런 가운데 다른 멤버 중에서 본인의 자리를 노리는 분이 계십니다. 오? 조금 멀리 했으면 좋겠다. 멀리? 궁금하다. 멀리까지요? 후. 세 분 정도가 있는데. 오, 3? 난 아니야. 난 당신의 영원한 오른팔이야. 너 쳐다봐. 난 아니야. It's not me. I'll forever be your right hand man. I love it. 너 쳐다보시지. He's looking at you. He really is. 첫 번째 분은 유노 씨예요. 유노, 내가 뺏어주겠어. 유노가 리더 기질이 있어. 아 맞지. 있지. 유노 씨도 사실 통제가 잘 안 되는 분이거든요. 약간 무슨 느낌인지 알 것 같아. 진짜 정말 알고 보면 제일 4차원이거든요. 좋은데? 내면적인 자존심이 굉장히 강해서 승부욕이 있거든요. 와, 맞아. 홍중 씨를 보게 되면 승부욕이 발동해. 아, 내가 통제하려 그러면 승부욕이 막 생겼구나. 야, 어쩐지 둘이 같이 붙어 다니더라니. 되게 보기 힘들더라고. 언제 쉽다 그랬으면서. 나머지 두 분은 종호 씨와 민기 씨예요. 나 아니지 않았다. 너는 딱. Yeah, I was gonna say. 형, 나 아니잖아. Yeah, see, it's not. 두 사람. 민기, I have no idea. I fucking love Mingy's right. I have no desire to be interested in being captain. 두 사람은 그렇게 신경 쓸 게 없는 게 호심해요. 아 소심해. 맞는다. 그리고 좀 안전한 걸 좋아해요. 오, 완전 안전 추구. 맞아. 인생은 흘러가는 대로. Let's go on. Yes. 본인에게 궁합적으로 좋은 사람이 한 분이 있거든요. 오, 그 사람은 이제 I know who this person. Yeah, I was gonna say. Yeah, I was gonna say. 어른이 팀에서. Mom and dad right here, like, yo, hey, yo, that, this is crazy scary, like scary in a good way, right? Like, yo, this is wild seeing all this, like, yo, the fact that he, you know, mom and dad right here, like, yo, mom and dad, yep. 성화 씨는 기질적으로는 좀 많이 다르긴 하지만 기질적으로는 좀 많이 다르긴 하지만 부부의 인연.
맞네, 엄마 아빠 맞네. 네, 팬분들이 아는 거랑 똑같네. 홍종 씨를 만나면 활동도 많아지고 돈도 생길 수 있는 거리가 생긴다. 돈은 많이 버나요, 우리 형? 앞으로 돈이 들어오는 것들은 있긴 한데 들어올 때도 굉장히 크게 들어오고 나갈 때도 시원하게 나가. 너무 맞다. Fiery spending 하는. 야, 에이. 이런 느낌. You know? 잘 베푸니까 홍종이가. 그러니까 홍종 씨는 절약하고 저축해서 잘 살고. Has no intentions of. Ah. 마음이 전혀 없어요. 와. 엄마한테 맨날 혼나는 건데 이거. 그러면은 제가 궁금한 거 하나 있어요. 이제 곧 6주년인데 활동이 뭐 또 어떤 느낌일지가 좀 궁금해요. 일단 에너지로 봤을 때는 뭐 여기 관계하시는 분의 에너지도 같이 보기는 봐야 되지만. 그 대표님 태어난 시간이랑 그걸 좀 이렇게 받아가지고. 그러니까. 조금 더 에너지가 활발하게 움직일 수 있는 에너지가 있다 이렇게 있으니까 좋은 course, 쪽으로 움직일 가능성이 있다 이렇게 한 두 가지 조언을 좀 드리고 싶은데요. 좋아. 첫 번째는 급하지 마라. 그리고 욱하지 마라. 그래서 무슨 도움이 노력하겠습니다. 끝날 위해서 욱하는 욱입니다. 약간 가슴에 조금 약간 뭐가 왔어. 왔어? This is gonna be crazy fun. 궁금한데? 궁금한 게 뭐가 있는지. 본인은 약간 과대망상이 있어요. 와, 너무 좋아, Not the standing ovation. Not the standing ovation. Not the standing ovation. 과대망상. 창의적이긴 한데 okay, 생각이 너무 think, 많아. 맞아, 생각 너무 많아. 생각 많지, 민기 생각 많아. 그리고 굉장히 분석적인 사람이. 맞아. 눈썹을 보게 되면 눈썹 부위가 약간 튀어나오셨는데 보통 어떤 분야에서 연구원이나 전문직으로 오래 종사한 사람의 어떤 상을 가지고 있지. 눈을 봤을 때도 가로로 길고 좀 작은 눈을 가지고 있는데 어떤 분석적인 성향 때문에 완벽주의적인 성향을 좀 가지고 있어요. 작업하고 이럴 때도 되게 완벽주의자예요. 이게 힘들게 느껴지는 것은 약간의 무시나 비교라는 것. 야, 형 대박이다 이거. 네, 그것 때문에 안에서 분노가 일고 그 분노를 망상적으로 풀어서 결국은 애매하고 모호한 것을 Okay, see this is crazy. I've never been to a fortune teller. I've always wanted to go to one. I've always wanted to go to one. But I'm so afraid of what will be told to me, you know. I'm already over the hill. I'm already old as hell, like, you know. So I've always wanted to go. This is crazy. 지워 나가고 완벽한 쪽으로 가려고. Sorry. 전체적으로 물의 기운이 많게 태어났거든요. 물이랑 금이 많다고. 네, 이 검정색은 이제 okay. 물의 기운을 얘기를 해요. Okay. 그래서 물이 많은 사주에 물은 별 필요 없잖아요. 일단 볼게. 컬러로 봤을 땐 청색, 녹색, 빨강, 핑크가 본인의 행운이 오케이. 청바지 잘 어울리잖아. 그래, 핑크 민기. 맞아. 돈 많이 벌 사주라고 하더라고요. 지금은 아니고. Now, yeah, I feel that one. 일단은 definitely that's mine. That, yeah, I'm definitely not making any money anytime soon. 내후년부터 에너지가 Years from now, the energy is bigger wallet. 그 민기랑 그 다른 멤버 중에 좋은 사주는 누가 있어요? 두 분이 있어요. 오. 한 분은 여상시고. 여상, 오케이. 좋은가 보다. 비슷하게 친구 같은 사람은 이제 종호 씨가 친구 같고. 뭐 거의 친구죠. 거의 뭐 동생 같기도 해요. 민기가 요즘에는. 안 맞는 멤버는. I love seeing Mingy's face light up. Like, I watched something the other day where it was about Jungho and Mingy and you know their friendship and stuff like that. And it was so great to watch. It was so amazing. The fact that was a, and then you see Mingy light up, you know. Okay. 근데 여기서 윤호 형 나오면 난 다 멀리야 지금. 성화 씨. 오. 우리 숙소 같이 썼는데. 성화 씨는 의도는 본인을 도와주려고 그래요. 근데 별 도움이 안 돼. 와, 땡. 나 본 것 같아. 악은 없는 거야 나는. 민기가 원했던 건 그게 아니야. 난 노력은 했다. 항상 했다. 생각을 조금 비우는 게 본인에게 좀 중요하지 않나 이렇게 생각이 좀 들어요. 분석하지 말고. 그래. 분석하지 마. 공부하지 말고 사람을.
과학자 있으면 너 대박 났어. 아 윤호 궁금하다. 오케이 윤호 up next. 윤호가 진짜 궁금하다. 윤호 씨는 태어나기를 누군가의 통제나 간섭이나 지배받는 것을 거부하게 태어났어. 에이티즈네. 제가 어머니가 잔소리 많이 하셨거든요. 얼굴은 굉장히 좀 선하고 유해 보이지만 안에 내면이 굉장히 강한 사람이에요. 맞아. 그리고 꿈도 크고 하늘 높은 줄 모르고 잘하고자 하는 욕망이 강하다. 키가 크네. 키가 크다고요? 그 욕심이 끝이 없다. 약간 나랑 비슷하다 근데. 근데 이제 둘이 만나게 되면 홍종 씨가 더 쓸 거예요. 맨날 게임에서 지거든. 맞아. 근데 이제 둘이 만나게 되면 홍종 씨가 더 쓸 거예요. 맨날 게임에서 지거든. 맞아. 내 얘기 많이 하고. 왜냐면 윤호 씨는 돈 계산이 촘촘하게 되는 사람이에요. 오. Wait. What did that say? 왜냐면 윤호 씨는 돈 계산이 촘촘하게 되는 사람이에요. Money calculations. Okay. 야무지고 부지런하게 뭔가를 할 수 있는 에너지가 굉장히 강하다라고 볼 수 있어요. 아, 나 돈이 진짜 어디로 가는지 모르겠어. 돈이 어디로 가 자꾸. 돈이 어디로 가? 돈이. Yeah, I love how just like the money still is there. 가 자꾸. Oh, flying wallet. 하관이라고 하는 코 아래의 양쪽. Oh, the cheeks. 살이 조금 더 찌는 게 지금보다 좋다고 볼 수 있어요. 지금 좀 빠진 편이긴 한데 원래 좀 잘 부으면서 찌는 게 이쪽이 좀 빨리 찌거든요. 지금보다는 좀 찐 게 좋다고 볼 수 있을 것 같아요. 잘 먹어라. 잘 먹어야겠다. Okay. Eat more. 윤호랑 가까이 하면 좋은 멤버는 누가 있을까요? 나랑 조금 거리를 둬야 되고. 유일하게 좋은 분이 한 명 있나 봐. 나야 나. 종호 씨가 좋아요. 오. 오케이. 아니네. 종호는 대체적으로 좋네. I was gonna say. 여상 씨도 괜찮습니다. 오케이. 아니 종호랑 여상이 대체적으로 좋네. 좀 아까 홍중이 형 말고도 본인에게 좀 스트레스를 주는 사람이 한 분 있는데요. 그냥 옆에 있으면 기가 빠지고 스트레스 받고. 도다. It's gonna be Mingi. It's gonna be Mingi. 스트레스 받고. 도다. 아, 나 좋다고 했던 거 같은데. 성화 씨. 와. 형은 좀 안 좋다. 안 좋은. 와. 와. 친구네. 스트레스 친구. 근데 의도는 나쁘지 않아요. 연예인의 길이 맞다고 느끼세요? 연예인의 길이요? 아닌가 봐. 솔직하게 잘 표현도 잘 안 되고 계속 낯가리게 되고 오케이. 자신감이 옛날보다는 점점 줄고 있는 느낌? 그 이유를 몇 가지 말씀드리려고 하는데 본인은 가르치는 게 어울리게 태어났어요. 선생님 기질이구나. 또는 가르치면서 남들보다 내가 우위에 있다는 것을 즐기면서 만나. 아 즐겨요? 애들한테 노래 얘기할 때 그런 느낌이 없구나. There goes when he talks, you're right. 인정받고 주목받고자 하는 욕망이 강하고 그래서 이사준은 말로 먹고 살아가는 암시가 있어요. 가르치거나 교육이나 정보를 주는 쪽 이런 쪽은 본인하고 맞는 거니까 그런 쪽도 좀 생각해 볼 수 있을 것 같아요. 맞아, 약간 좀 진지한 얘기하는 거 좋아하고. 되게 진실. 근데 종호가 편할 때 얘기하는 거 보면 좀 그 이해가 가. 그런 성향을 가지고 있기 때문에 그건 명장이나 작가적인 성향으로 가겠다 이렇게 생각하는 것도 좋을 것 같아요. 오케이. 종호는 그러면 I mean to be fair, right? I consider him to be an artist already, right? musical artist, right? And a writer as well. Like I already consider him those two, okay? As what he does. So, yeah. 사적인 성향으로 가겠다. 이렇게 생각하는 것도 좋을 것 같아요. 종호는 그러면은 멤버들 중에 누구랑 가까이 하면 종호는 좀 전체적으로 좋은 느낌인데 멤버들이랑 삶의 지향점이 비슷한 거는 이제 민기 오케이. 제가 좀 비슷한 면이 있어요. Again, I love how Mingi lights up. 막내. Is the youngest. 평소에 형들을 Please. 의지하는 Please. What? Nervously looking around. He's like, please, guys, don't let it be me. Don't let it be me. 살갑게 구는 그런 기질이 아니에요. 친하거나 친하지 않거나를 떠나서
그런 에너지를 가지고 있으니까 좀 이해해 주면 좋을 것 right, 같아요. Right, right, of course. 홍중이처럼 리더의 역할을 하게 된다. 종호가 캡틴이 된다면 그러면 되게 한 걸음 한 걸음 천천히 가겠죠. 아. 아, 내가 성격이 급해서 우리가 빨리 갔던 거구나. 결과형. 아, 맞네. 우리가 스케줄이 많은 게 나 때문에 미안하다. 뭔가 확 밀어붙이는 게 아니라 모든 것을 다 고려해서 여러 사람이 피해가 가지 않게 다른 사람에게 패키치지 않게 하나하나 다 따져가면서 가니까 종호는 진짜 오해 생기는 걸 너무 싫어하고 본인은 오해받는 것도 너무 안 좋아하니까 되게 안전하게 갈 수는 있지만 천천히 갈 수 있는 에너지를 좀 가지고 He just doesn't like to make, you know, he doesn't like to make waves. 너가 리더를 하자. 감사합니다. 다음은 올게 왔다. Oh gosh. 올게 왔다. The time has come. The time has come. Oh no. 말하기 위해 태어났다. 물 한 잔 마시는 거. 말하려고. 이제 말의 에너지를 가지고 태어났는데 네, 다른 okay. 사람과의 관계에서 뭐 말싸움에서 지기 어려운 에너지를 가지고 있고 끼가 많고 표현력이 강하고 즉흥적이고 이런 에너지가 강하니까 아나운서를 하는 분도 계시고 음식, 요식업 약간 이런 쪽으로 좀 인연이 있다고 볼 수 있으니까 순간적인 임기응변도 좋은 편이니까 대체적으로 다 좋다, 우영이 전에도 한번 봤었거든요, 하조를 근데 그분도 똑같이 이렇게 말 조심해라 괜히 오해 안 쌓이게 조심하고 뭐 말할까 말까 하는 게 있으면 말하지 마라. 말만 좀 조심하고 오해 안 쌓이게 조심하고 뭐 말할까 말까 하는 게 있으면 There's a lot of people. There's a lot of people that need to take that right now. If you can't decide on whether or not to say it, to say something, don't say it, right? Like, yo, I have a lot of people in my life that Just watch what you say. Don't do anything impulsive. Okay. 와 제가 맨날 하는 말이거든요. 저는 우영이를 처음 봤을 때 얘 딱 연예인을 해야 된다. 약간 이렇게 느꼈었거든요. 근데 약간 연예인 하기에는 어떤 사주예요? 끼가 너무 많죠. 끼가 과다해서 발산해야 된다. That's too much. 끼가 너무 많죠. He has so much talent. He has too much talent. He needs to release it. 노출해야 되는구나. Celebrity of celebrities. 부모 말고 안 어울리는 멤버가 있어요. 근데 여기 계신 분들은 다 좀 부지런해요. 맞아. 어떤 결과나 성과를 얻으려고 하고 욕심이 좀 다들 있지. 욕심이 좀 있고 완벽주의적인 성향 때문에 민기 씨도 조금 심리적으로 스트레스는 좀 많이 받을 것 같아요. 되게 조금 도움이 될 수 있는 인연도 좀 말씀드리려고 해요. 본인에게 조금 도움이 될 수 있는 분은 성화 씨가 오케이. That look over. 성화 씨가 도움이 됩니다. 드디어 찾았다. 저도 느끼고 있었습니다. 네. 안 맞는 멤버 누구일까요? 오늘부터 연락 못 한다 이제. 우영이나. 은근하게 본인이 기눌림을 당하는 게 하는 사람이 있는데 홍중 씨와 여상 씨입니다. 아 이거 좋아하네요. 그렇군요. 우리가 너의 길을 좀 눌러줌으로써 너가 그래. 최산이라는 것 같아요. 별 이슈가 없는 길을 좀 눌러줌으로써 너가 그래. 최산이라는 것 같아요. 별 이슈가 없는 것 같은데 그냥 무탈한 거야. 그럭저럭 무해무득해요. 그럭저럭. 줄 것도 없고 받을 것도 없고. 야, 그래서 제일 잘 맞는 걸 수도 있어. 여상이가 좀 궁금한 것 같아. 본인도 좀 자아가 강하고 야무진 그런 기질들을 좀 가지고 있는데 얼굴을 보게 되면 앞에서 봤을 때 좀 보이는 귀면서 눈선의 아래에 있는 귀는 뭔가 내가 리더가 될 수 있는 그런 에너지도 좀 있는 편이다라고 볼 수 있으니까 우리 팀의 리더 맞네. Well, I was trying to see if my like 그러니까 We should take turns. Yeah. 어떻게 보면 여덟 분이 다 세다. 아 근데 그런 얘기 많이 하셨어, 맞아. 기가 다 센 거예요. 팬분들도 그런 얘기 많이 해서 yeah. 어떻게 이렇게 만났지? 진짜 신기하다. 이 사주에 좀 합의될 수 있는 사람들이 많이 있는데 홍중 씨가 좀 도움이 될 것 같아요. 좀 어떤 단상인지 과거 시대 때는 어떤 직업이었을지나 궁금해진다. 자신의 끼를 발산하고 천상 연예인 셀러브리티 오케이 있다고 볼 수 있고 눈이 크고 감수성이 풍부한 그런 에너지를 가지고 있다고 볼 수 있습니다. 네, 우리 전체적으로 좀 근데 비슷한 결이 있다. 맞아. 감상이. 근데 이 팀 가운데 소통은 누가 하고 계세요? 오. 소통을 안 해요. 너만 안 하잖아. 너 맨날 카톡 안 들어오잖아. 그냥 막 누가 주도해서 막 이렇게 하는 편은 아닌 것 같아. 그나마 그래도 홍중이 형이지 않을까요?
논리적인 건 잘할 수 있는데 감정적으로 소통을 잘해주세요? 네, 근데 이제 사실 데뷔 초에는 진짜 못했죠. 제가 그 감성적인 소통을 아예 못했는데 멤버들이랑 몇 번 많이 싸우고 멤버들이 단체로 불러다가 이렇게 공감 못하냐 하면서 이제 한번 혼나고 그때 이후로 좀 노력을 하고 있죠. 그래서. And you see that is amazing right there. That is so healthy, right? That is 100% the greatest thing I've heard in a long time. Like the fact that one, they came together and being like, you know, to tell him, to talk to him, and him taking what they said and like, you know, like, ah, that's so wonderful. 이 여덟 분의 멤버들에서 제일 중요한 거는 소통이 좀 제일 중요해요. Okay. 뭔가 각자의 개성이 다 강하기 때문에 소통이나 화합되는 게 좀 약할 수 있거든요. 어, 그래. 그게 누가 주도적으로 하면 좋은가요? 윤호 씨 끌고 갈 수 있는 힘이 있는다고 생각이 잘 부탁합니다. 우리 올리게 분위기 올리겠다. 혹시 제 성격상 뭐 조심해야 될 거나 약간 조언 같은 게 혹시 있으실지 하나 여쭤보고 싶은 게 그 전에 본인은 인생은 어떻다고 생각하세요? 여성의 오. 세상이 궁금하다. 오. 근데 솔직히 저도 아직 잘 모르겠어요. 아. 본인은 세상을 조금 따뜻하게 보는 편인 것 같아요. 오케이. 세상은 아름다운 거야. 세상은 아. 따뜻한 거야. 약간 이런 시선을 좀 가지고 있거든요. 아. 그런 시선을 가지고 있다 보니까 본인이 좀 따뜻하거나 아름답게 뭔가를 하기 위해서 노력하는 부분들이 생기는 거니까 그거는 좋다고 볼 수 있고 약간 유연함이 좀 약한 부분이 있는 거는 생각해야 될 그런 부분인 것 같아요. 와 대박. 이 첫 I'm telling you, this is making me want to go see. 함축적으로 해주시는 것 같아. 왜? 이 첫 마디가 좀 되게 함축. You think he says it? 함축적으로 해주시는 것 같아. 산님은 얼굴에서 보는 관상과 달리 음기가 가득하다. 맞아, 맞아. 그렇긴 했어. 맞아. 변한 거지. 어떻게 보면 웬간한 여자보다 음기가 강하다 이렇게 보시면 돼요. 음팔통사주라고 하는 사주거든요. 전체가 음이에요. 이 음이라는 것은 차분하고 섬세하고 세심하고 좀 예민한 게 있고 보정의식은 있긴 하지만 내 안에 시끄러운 게 많은 사람이에요. 그러다 보니까 이런 사주는 수행을 한다거나 아니면 또 운동을 한다거나 뭐 남을 돕기 위해서 뭔가 나선다거나 약간 군인, 경찰, 운동 이런 것들이 되게 많은 사람이에요. 어떤 뭔가 치유할 수 있는 에너지를 흡수하려고 하는 것들이 굉장히 강한 사람이라고 볼 수 있을 것 같아요. 멤버들한테 어떤 걸 할 때 좋았다 이런 거 있으세요? 가벼운 조언 같은 것도 해줄 때 행복하고 이 친구를 정말 위해서 하는 말들을 할 수 있을 때 I love all their little I'm sorry. I love all their little like smiles or little like smirks, you know, the little grins that we get from it, you know? 말들을 할 수 있을 때 그때가 행복한 것 같아요. 멤버들과의 궁합은 어떤가요? 혹시 저랑 산이의 궁합은 어떤지 궁합 여상 러버 산이 둘의 궁합은 역 같은 궁합 찰 쫀득쫀득한 붙는다고 찰싹 달라붙는다 그치 한 번 붙으면 인연이 질기기 때문에 떨어지지 않고 서로가 오케이. 서로에게 집착하는 궁합이면서 집착까지 해? 서로의 떨어질 수 없는 인연 저는 과거에 그러면 어떤 분의 오케이 what was the job in the past 내가 왕이 될 성인가 본인은 왕 쪽일까요? 머슴 쪽일까요? 아이 왕이 될 성인가? 본인은 왕 쪽일까요? 머슴 쪽일까요? 아니 여자일 수도 있는 거 아니에요? 그치? 용기가 많으니까? 약간 임꺽정 같은 느낌이 들어요. 본인은 혁신을 좋아하고 안에 있는 내면의 분노를 표출해서 바꾸는 걸 되게 좋아하거든요. 자리는 뭘 조심하면 좋을까요? 마음이 좀 힘들 것 같아요. 괜찮은가요? 네, 마음은 뭐 때때로 다르긴 하지만 원래 들어서는 괜찮은 편입니다. 타인을 도울 수 있는 일이라면 나를 희생할 수 있는 에너지거든요. 그런데 이 에너지가 약간 본인이 남을 도우려다가 오해를 사는 경우가 생길 수 있어요. 그런 것들 좀 주의하셔야 됩니다. 네, 감사합니다. 제가 이 일을 계속 오랫동안, 엄청 오랫동안 하고 싶은데 잘 해갈 수 있을지 그 부분이 이제 본인이 늘 고민하는 건데 완벽주의 이런 게 되게 강한 사람이에요 그러다 보니까 모든 것이 계획적으로 되지 않으면 힘들어하거든요 극제이거든요 어떻게 보면 일복이 굉장히 많게 태어났기 때문에 일하기 위해서 쉬고 일하기 위해서 밥 먹고 뭐 다른 별다른 취미가 없을 것 같은 맞아요 해봤자 레고만 레고 일복으로 많이 치우쳐져 있어요 I did not know he really...
있으니까 끊임없이 그러니까. 일을 해야 되는 에너지가 많은 편이다 이렇게 볼 수 있을 것 같아요. 조심해야 되는 멤버가 있을까? 중요하지, 중요하지. 윤호 씨. 오, 윤호는. 나 뭐 윤호 씨. 윤호 씨. 오, 윤호는. 윤호 씨를 만나면 돈 까먹기 쉽다. 돈 까먹기 쉽대. 많이 봤어요. 와, 게임하면 안 돼. 게임하면 맨날 지고. 윤호가 뭘 많이 사주고 싶게 생기게 했어. 뭘 계속 사주고 싶긴 해요, 진짜. 와, 아, 나처럼. 이 좋아. 약간 성화 형은 감정으로 봤을 때는 왕 쪽인가요, 머슴 쪽인가요? 궁금한데 한 명씩 들으면 안 되나? 저희 멤버 중에 왕이 있나요? 정호 씨는 선비. Founder, okay. Again, like I said, you know, I could see the whole artist writer, because again, you know, they're, you know, but I could see him as like the artist and writer type. So scholar, okay. 네, 우영 씨는 요식업 중. Service industry innkeeper. 에이, 국밥 한 그릇이요. 준호의 막걸리 한 잔. 막걸리 한 잔 주소. 역모하는 관상도 있어. Oh no. 리더를 좀 치려고 하는 성향이 있는 분은 아까 역모할 상. 뭐 요즘 시대로 봤을 때는 그냥 대치동 학원 강사 같은 느낌. 아, 잘 어울린다. 야, 뭐 이렇게 지금 바로 전화주세요. 잘 어울린다. 1타 강사. 저는 약간 어떤 사이? 본인은 이제 학상이죠, 학상. Student? 약간 공허함이 okay. 있고 자기 우월감이 강하고 자기 프라이드로 살아가는 에너지가 강한 사람. 아, 저는요? 듣지 않는 게 좋으실 것 같아요. 야! 저는 No, how about me? It's better you didn't hear it. Damn. 다른 데를 보고 얘기하셔. 내가 머슴인가 보다. 약간 얼굴을 봤을 때 참모상이야, 참모상. 오케이. 오케이. 뭔가 끌고 갈 수 있게 도움을 주는 오른팔, 왼팔 이런 거죠. 여덟 분의 어떤 운이나 이런 것들 봐드렸는데 잘 참고하셔서 네. 앞으로 조금 더 발전하시고 더 네. 세계로 나가셔서 아. 큰 활동하시길 기원합니다. 아, 감사합니다. 와, this was crazy. Thoughts on the fortune telling. This was crazy. 맞는데 좀 어떤 거 같아? 맞는 거 같아요? 어, 너무 소름 돋았어, 진짜. 처음 보셨던 분들 얘기 한번 해주세요. 사실 뭐 나 같은 경우는 귀신도 안 믿고 뭐 이런 걸 다 안 믿는 사람인데 불구하고 내 상황을 딱딱딱딱딱딱딱 얘기해 주시니까 좀 신기하게 됐어. 우리 데뷔 전에 그 타로 카드 봤던 거 기억나? 예능 하면서 우리끼리 타로 카드 봤었던 게 기억이 나면서 I wanna do that 저는 too. 느낀 게 데뷔하기 전 날것의 홍중이를 약간 좀 표현하는 느낌이었어. 오늘 들은 거는 가슴에 담아두고 그 좀 멀다고 해도 우리 너무 친하니까 사실 yes. 옛 같은 궁합 바로 옆에 있잖아요. 얼마나 좋아, 그지? 형 나 리더들 안 노린다, 알지? 리더 아니 노려도 얼마든지 나는 내어줄 용기가 있어. 뭘 내어줘? 나는 리더 자리를 얼마든지. I love it. 오른팔이 되어야겠구만. 아니 또 주변 사람들 이제 치유하는 게 좋다고 했잖아요, 산이한테. 제가 상담을 열심히 해드리겠습니다. 그리고 네. 또 치유 받고 싶어하는 것도 있어요. 그러니까 요즘에 갑자기 막 전화해가지고 마지막에 끊을 때 하고 싶은 말 까먹은 거 없어? 막 이러더라고. 그래서 근데 그거 너한테만 그래. 너한테 듣고 싶어서. 뭐 뭔데 이럴까? 사랑한다 해야지. 기다렸다. 또 끊고 가거든. 그 이제 상처받고 오래가는 거야. 그 이제 상처받고 또 끊고 가거든. 그 이제 상처받고 오래가는 거야. 그 이제 상처받고 오래가는 거야. His laugh. 자, 앞으로도 잘 지지고 볶고 사는 거지. 맞아. 네. 아, 그리고 우리 소통 더 열심히 하라고 하셨어요. 저도 노력하겠습니다. 감정적으로 소통하기 위해서 노력해보겠습니다. 저 소통 창구들 힘내주세요. 근데 우리가 이제 각자의 그건 다 봤는데 우리가 에이틴이랑 또 합은 안 봤잖아요. 아, 에이틴이랑 아, 아니 근데 아까 가실 때 여쭤봐서 오. 알아봤어, 내가. 아, 뭐 알아봤어? 어. 이번엔 정확해. 아까는 장난이었고 진짜로? 지금은 진짜로. 뭐야? 어, 오. 뭐야? 오, 뭐야? 할 때 아닌 거 맞지? 아이, 그럼. 자, 갈게. 아, 이게 야, 이거 고등학교 때 하던 거 아니야? 중학교 때? 하나, 아니야? 둘, 셋, 획수로 하는 거? 진짜 너한테 이렇게 알려주셨다고? 둘, 하나, 집중 안 되니까 심지어 영어로 써가지고 획을 하고 있네. 할게. 유, 오, 어깨 넘어 배운 게 어깨가 컸나 보다. 유, 됐지. 또 더 하는 거 아니야? 그러지 않을까? 4, 3 잠깐, 아니야, 6 아니야. 9야, 9, 9. 아, 다 좋은데 더 셈을 못 하시네. 뭔 소리야? 5랑 4. 더하기 4가 뭐야, 6이야? 5 더하기 4. 어, 형, 힘 빠진다, 형. 너를 보면서 힘이 빠진다, 지금 우리가. 제가 둘이 또 더하면 0. 우선 한숨 자고 와도 돼? 왜, 이, 아. 힘이 빠진다, 지금 우리가. 제가 둘이 또 더하면 0.
왜 한숨 자고 와도 돼? 왜 이 아 나도 더하기 3이 인마 9 더하기 3이면은 아 이게 배웠는데 능력이 안 돼. 아니 그게 아니라 이게 이렇게 보면 헷갈려. 오 간다. 짧게요. 그다음 0 해줄 도와줄게. 0 0 아 도와주지 마. 그다음 0 5 그다음 2 아무튼 2%야. 2%라고? 아니야. 저건 4 아니야? 2, 4, 4. 락스케! 6%, 6%야. 어? 18이랑 80가 6%라고? 안 그렇대. 엉터리 형이네. Drag him out! Drag him out! 야, 그러네. 너는 여기 있어도... 아, rip it, yes. 아니, 그게 그런 게 아니라. 그러니까 얘가 그런 거야, 얘가. 주모! 주모! Can't keep your leave? 그러니까 이게 그런 게 아니라. 이게 원래... 아, 나가세요. 이게... We do it over again. 100%래 100% 100%래요 100% 100% Love it, love it. 아, yo, that was so much fun. 아, six years. Here's to six more and beyond. Like, yes. I want to be. Telling grandkids, I don't have any kids, but I want to tell my nieces and nephews when they get old enough that, you know, yeah, that's my boys right there. That's ATs right there. Yes, I want them to experience. This was so much fun. Again, 6 years, six more after that. Let's continue. And yeah, I want the best for in the world for our boys, and hopefully they are eating well and you know, taking care of themselves, getting plenty of rest is what I'm trying to say. I want them to rest as much as possible. But yeah, that's gonna be it for me. Hope you guys enjoyed this reaction. Again, remember to go show ATs all the love. Show them nothing but love because they deserve it 100%. Okay, and yeah. Y'all have a wonderful rest of your day. Y'all take it easy. I love you. Peace.